마음 다스리는 글 눈을 조심하여 남의 그릇댐을 보지 말고 입을 조심하여 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 따르지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일을 부질없이 시비치 말라. 어른을 공경하고 덕있는 일을 받들며 지혜로우니 미거한 일을 밝게 분별하여 모르는 일을 너그럽게 용서하라. 우는 것을 거절 말고 가는 것을 잡지 말며 내 몸 대우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남을 손해하면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재화가 따르느니라. 불자야 이 글을 읽고 낱낱 깊이 새겨서 다같이 영원을 살아갈 지여다. 마음 다스리는 걸 북은 검수함에서 생기고 덕은 겸양에서 생기며 도는 안정에서 생기고 명은 화창에서 생기나니 허물은 경만에서 생기고 죄는 참지 못한 데서 생기나니라. 눈을 조심하여 남의 그릇댐을 보지 말고 입을 조심하여 착한 말 바른 말 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 따르지 말고 예정밤을 보지 말고 살피 말고 은은이 형이 서로처럼 생기나니라.